फूल खिले जब ये खिला रूप सुनहरा, 100 चांद बने जब ये बना चांद सा चेहरा। ओ 100 फूल खिले जब ये खिला रूप सुनहरा, 100 चांद बने जब ये बना चांद सा चेहरा। इतना भी कोई प्यार की राहों में ना गुम हो, बस होश है इतना कि मेरे साथ में तुम हो, मेरे साथ में तुम हो मेरे। কি খাচ্ছ? ভাত খাচ্ছি, সাদা ভাত, সাদা ভাত। সবজির তরকারি। খাও খাও দেখি কেমন খেয়ে বলো কেমন টেস্ট। ভালো ভালো। দেখুন এই দুপুরে খাওয়া দাওয়া চলছে, এই যে ভাত সবজি এইসব খাচ্ছে। সিম বেগুন খাচ্ছি আলু। সিম তরকারি শীতকালে। সবাই লাইক করো, বড়দাকে চ্যানেলটা সাবস্ক্রাইব করো, পাশে থাকো, সাপোর্ট করো। চলো দেখা হবে আবার নেক্সট ভিডিওতে।